బంధంగా పుట్టకపోయినా అనుబంధంగా రూపుదిద్దుకొని కలిసిన సమయం నుండి కడదాకా నీడనిచ్చేది స్నేహం. దీపం విలువ చీకట్లో, రూపాయి విలువ అవసరంలో, స్నేహితుడి విలువ ఒంటరితనంలోనూ తెలుస్తుంది. సమయం బాగుంటే స్నేహం అందరూ చేస్తారు మిత్రమా. అద్భుతం ఎప్పుడు అనిపిస్తుంది అంటే సమయం బాగా లేనప్పుడు కూడా స్నేహితుడు మారకపోవడం, ఎప్పుడూ ఒకేలా ఉండడం. ఇద్దరి స్నేహితుల మధ్య స్నేహాన్ని దూరం చేసేది కోపం, కానీ ఆ స్నేహాన్ని దగ్గర చేసేది మాత్రం క్షమాపణ. వేల కోట్ల నక్షత్రాలు ఉన్నా రాత్రికి అందం చంద్రుడే. ఎన్ని అనుబంధాలు నీ చుట్టూ ఉన్నా నీ జీవితానికి అందం మంచి స్నేహమే. స్నేహం అంటే భుజం మీద చేయి వేసి నడిచేది మాత్రమే కాదు, కష్టం వచ్చినప్పుడు భుజం తట్టి ముందుకు నడిపించేది. మన చుట్టూ ఎన్ని బంధాలు ఉన్నా మన కష్టాలు, ఇష్టాలను పంచుకోవడానికి భగవంతుడు సృష్టించిన అద్భుతమైన బంధమే స్నేహం. నిజాయితీల గల ఒక స్నేహితుడు వేల మంది బంధువులతో సమానం. ఎన్నాళ్ళు దూరంగా ఉన్నా ఎదురుపడిన మరుక్షణం హత్తుకొని ప్రేమను చూపించడం స్నేహానికి ఉన్న గొప్ప లక్షణం. జీవితంలో మన చుట్టూ ఎంతమంది స్నేహితులు ఉన్నా ప్రాణ స్నేహితుడు పక్కన లేకపోతే చాలా బాధగా ఉంటుంది. కష్టాల్లో ఉన్నప్పుడు వెన్నంటి ఉండేది, భయంగా ఉన్నప్పుడు ధైర్యంగా నిలిచేది, బాధలో ఉన్నప్పుడు ఓదార్పునిచ్చేది, ఎల్లప్పుడూ నీకు నేను ఉన్నానని భరోసాగా నిలిచేది స్నేహం. నీ స్నేహితుడికి కొంత డబ్బు ఇవ్వు, ఆ డబ్బు ఉన్నన్ని రోజులు హాయిగా తింటాడు. అదే అతనికి డబ్బు సంపాదించుకోవడం నేర్పించండి, రోజు హాయిగా ఉంటాడు. మన సలహా కోరి వచ్చిన వారికి మనం ఇచ్చే సలహా కేవలం సంతోషపెట్టేదిగా కాదు, సహాయపడేదిగా ఉండాలి. నీ ఎదుట నిజం మాట్లాడి నీ మనసు బాధ పెట్టినా నీ వెనుక గౌరవంగా మాట్లాడి నీ విలువ పెంచేవాడే నీ నిజమైన స్నేహితుడు. కష్టం ఎదురైనప్పుడు సానుభూతి చూపేవాళ్ళు చాలామంది ఉండొచ్చు, కానీ స్నేహితుడు మాత్రమే ఆ కష్టం నుంచి బయటకు తీసుకొచ్చేందుకు ప్రయత్నిస్తాడు. అందంతో పని లేకుండా, కులమతాలు పట్టించుకోకుండా నిర్మలమైన మనసుతో ఏర్పడే బంధమే స్నేహం. సరైన సమయంలో అన్ని సంతోషాలతో వచ్చే స్నేహితుడిని మీ జీవితంలో ఉండనివ్వండి. నీకు నేనున్నాను అని చెప్పే స్నేహితుడు ఉంటే జీవితం అంతా సంతోషంగా ఉంటాం. స్నేహితుడు అంటే కష్టాల్లో పలకరించేవాడు, సంతోషాన్ని పంచుకునేవాడు, చేయూతనిచ్చి పైకి లాగేవాడు, మన మనసు తెలిసి మాట్లాడేవాడు, జీవితం ఆఖరి క్షణంలో కూడా తాను ఉన్నానని ధైర్యం చెప్పేవాడు స్నేహితుడు. మంచితనానికి మరణం ఉండదు, ఎదురు చూసే ప్రేమకు ఓటమి ఉండదు, స్వచ్ఛమైన స్నేహానికి అవధులు ఉండవు.